안녕하세요. 건강백과사전입니다. 오늘은 알리익스프레스에서 가성비 좋은 건강생활 필수템들을 소개해드리겠습니다. 실속 있는 가격으로 구매할 수 있는 아이템들이니 끝까지 시청해주세요. 그리고 제품 링크는 고정 댓글에서 확인하실 수 있습니다. 먼저 소개할 제품은 국산 일회용 덴탈 마스크입니다. 총 200매 구성으로 비말 차단은 물론 황사와 방역 효과까지 뛰어난 제품인데요. 가격이 단 1,477원으로 81% 할인된 가격에 판매되고 있습니다. 추가 코인 할인 5%까지 적용 가능해 더욱 경제적입니다. 이 마스크는 3중 필터 구조로 먼지와 세균을 효과적으로 차단해주며 편안한 착용감을 제공합니다. 특히 귀에 부담을 주지 않는 부드러운 이어밴드가 적용되어 장시간 착용해도 불편함이 적습니다. 요즘 같은 시기에 마스크는 필수품이죠. 대량으로 구매할 수 있는 기회이니 놓치지 마세요. 다음으로 소개할 제품은 입벌림 방지 밴드입니다. 이 제품은 코골이와 구강호흡, 그리고 이갈이를 방지하는 데 효과적인데요. 가격은 1,477원, 83% 할인된 금액으로 구매할 수 있으며 추가 코인 할인도 가능합니다. 이 밴드는 부드럽고 신축성 좋은 소재로 제작되어 입을 부드럽게 닫아주는 역할을 합니다. 자연스럽게 코로 호흡하도록 유도해 코골이를 줄이고 수면의 질을 높이는 데 도움을 줍니다. 피부 자극이 적은 재질을 사용해 민감한 피부에도 부담 없이 사용할 수 있는 점이 특징입니다. 평소 구강호흡을 하거나 코골이가 심한 분들이라면 한번 시도해 볼만한 제품입니다. 마지막으로 소개할 제품은 노조에어 코골이 완화 스프레이입니다. 가격은 4,805원으로 66% 할인된 가격에 구매할 수 있습니다. 사용 방법도 아주 간단합니다. 잠자기 전에 코 안쪽에 뿌려주기만 하면 됩니다. 이 스프레이는 코 점막을 촉촉하게 유지시켜주면서 공기 흐름을 원활하게 만들어줍니다. 덕분에 코골이 소음을 줄이고 편안한 수면 환경을 조성하는 데 도움을 줍니다. 기존의 코골이 방지 밴드나 기구를 사용하기 불편했던 분들에게는 더욱 간편한 대안이 될 수 있습니다. 오늘 소개해드린 가성비 좋은 건강생활 필수템들 어떠셨나요? 특히 코골이와 구강호흡을 방지하는 제품들은 수면의 질을 높이는 데 유용한 아이템들입니다. 제품에 대한 자세한 정보와 구매 링크는 고정 댓글에서 확인해주세요. 영상이 유익하셨다면 구독, 좋아요, 알림 설정도 꼭 부탁드립니다. 다음에도 알찬 건강 정보로 찾아뵙겠습니다. 감사합니다.